คือ เชิญคุณพ่อจ๋าแม่จ๋า ผู้ใหญ่ใจดี คุณพี่ใจบุญทุกๆ ท่านเด้อ ตอนนั้นไปบริเวณ อยาก พระธาตุเชิงชุม พระธาตุพนมนะ พระธาตุพนม ด้านหน้าศาลาดอกไม้ธูปเทียนเด้อพี่น้องเด้อ อยากร่วมเป็นเจ้าภาพสร้างเมรุกับทางวัดก็เชิญอยู่ หน่วยประชาสัมพันธ์ บริเวณ ผู้ขาเว้า วัดธาตุเรณูตั้งมา 100 กว่าปี ยังบ่ทันได้สร้างเมรุจักเทื่อ คุณแม่เอ้ย พระธาตุเรณูพุ่นนะ คุณพ่อคุณแม่ไหว้พระธาตุแล้วจังมาหมู่ผู้ขาเว้านี่เด้อ มาร่วมเป็นเจ้าภาพสร้างเมรุนำกัน แล้วก็รับเอาฝ้ายผูกคอต่อแขน ไปผูกคอต่อแขนให้เงินแสนไหลเข้าบ้าน เงินล้านไหลเข้าเฮือนเด้อ นี่คือเป็นบรรยากาศในบริเวณพระธาตุเรณูแหละ มื้อนี้ผู้ข้าปานคำผสมพามาเที่ยวพระธาตุเรณู พี่น้องผู้ใดเข้าเบิ่งปานคำผสมก็สิเห็น และนี่คือพระธาตุเรณูแหละนี่ บรรยากาศคัก แต่พระธาตุมันก็ใหญ่อยู่นะ เจินเทินอยู่นะ แต่นี้เบิ่งแล้วก็สิต่ำกว่าอันพระธาตุพนมในเบิ่งแล้วนี่ ความสูงในความสูงแต่ใหญ่นี่สูสีความใหญ่ แต่ว่าความสูงสิต่ำกว่าพระธาตุพนมนะ นี่คือเป็นภาพบรรยากาศอยู่บริเวณพระธาตุเรณูแหละ ผู้ข้าปานคำผสมมื้อนี้ได้มีโอกาสมาเที่ยวพระธาตุพนม พี่น้องก็เลยได้มาพระธาตุเรณูพร้อมมื้อนี้มาเที่ยว คุณพ่อคุณแม่เขียนชื่อใส่ผ้าห่มพระธาตุ จากมาแต่นครพนม บัดสุดท้ายหย่อนปัจจัยลงในตู้ เขียนชื่อนามสกุลใส่ซะก่อนเด้อ แล้วก็หย่อนเงินลงในตู้ข้างๆ ผ้าตามศรัทธา อานิสงส์มันจังเกิด เอา ก่อนเฮาสิหย่อนปัจจัยลงในตู้ข้างๆ ผ้า ให้เฮาพนมมือขึ้นอธิษฐานขอพรจากพระธาตุซะก่อนเด้อ แล้วจังหย่อนปัจจัยมันจังเกิดอานิสงส์เด้ นี่เป็นบรรยากาศในๆ นะ อยู่ในๆ พระธาตุ บ่หย่อนเงินใส่ อานิสงส์มันบ่เกิด คุณพ่อคุณแม่ ก็เชิญคุณพ่อจ๋าแม่จ๋า ผู้ใหญ่ใจดี คุณพี่ใจบุญทุกๆ ท่านเลยเด้อ มื้อนี้มาเที่ยวที่เดียวแต่ว่ามาสองที่พี่น้องนี่ ที่เดียวแต่มาสองที่เด้อ พระธาตุเรณูก็มาเด้อ เนาะ เอา เขียนชื่อนามสกุลใส่แล้วก็จังหย่อนปัจจัยลงในตู้ข้างๆ ผ้าตามศรัทธา